నమస్తే, వెల్కమ్ టు సాక్షి ఫ్యామిలీ. దిస్ ఇస్ దుర్గా. మీరు రాత్రిపూట ప్రశాంతంగా నిద్రపోవాలని అనుకుంటున్నారా? కానీ పక్కన ఉన్న వారి గురక శబ్దంతో మీ నిద్ర చెడిపోతుందా? అయితే ఈ సమస్యకు పరిష్కారాన్ని ప్రముఖ వైద్యులు డాక్టర్ గౌతమ్ యలముడి చెప్పుకొచ్చారు. గురక శబ్దాన్ని అధిగమించి హాయిగా నిద్రపోవడానికి 3 అద్భుతమైన చిట్కాలను సూచించారు. ఆ చిట్కాలేంటో, వాటిని ఎలా పాటించాలో తెలుసుకోండి. మీ నిద్రను మీరే కాపాడుకోండి. రాత్రి వేళల్లో హాయిగా నిద్రపోవాలని ప్రతి ఒక్కరూ కోరుకుంటారు. కానీ పక్కన పడుకున్న వారు పెట్టే గురక వల్ల చాలా మందికి నిద్ర డిస్టర్బ్ అవుతుంది. ఇది కేవలం ఒక వ్యక్తి సమస్య మాత్రమే కాదు, దంపతుల మధ్య లేదా గదిని పంచుకునే వారి మధ్య తరచూ గొడవలకు కూడా ఇది దారితీస్తుంది. గురక పెట్టేవారికి తెలియకుండానే పక్కనున్న వారి నిద్ర పాడవుతూ ఉంటుంది. ఇక ఈ సమస్యకు వైద్య నిపుణులు చెప్తున్న పరిష్కార మార్గాలను ఇప్పుడు చూద్దాం. గురక పెట్టేవారు వెల్లకిలా పడుకోవటం వల్ల గాలి వెళ్లే మార్గంలో అడ్డంకులు ఏర్పడతాయి. దీనివల్ల శబ్దం ఎక్కువగా వస్తుంది. వైద్యుల ప్రకారం ఎవరైతే గురక పెడుతున్నారో వారు ఒక పక్కకి తిరిగి పడుకునేలా చూడాలట. ఇలా పక్కకు తిరిగి పడుకోవటం వల్ల గొంతు కండరాలు శ్వాసనాళాన్ని నొక్కేయకుండా ఉంటాయి. ఫలితంగా గురక శబ్దం చాలా వరకు తగ్గుతుంది. ఒకవేళ వారు తెలియకుండానే మళ్లీ వెల్లకిలా పడుకుంటుంటే వెనక వైపు ఒక మెత్తటి దిండును ఆసరాగా ఉంచడం మంచిది. ఇక గురక శబ్దం మరీ ఎక్కువగా ఉండి తట్టుకోలేని పరిస్థితుల్లో ఉంటే ఇయర్ ప్లగ్స్ వాడటం ఉత్తమమైన పద్ధతి. ఇవి బయటి శబ్దాలను గణనీయంగా తగ్గిస్తాయి. మార్కెట్లో దొరికే నాణ్యమైన మెత్తటి ఇయర్ ప్లగ్స్ ఎంచుకోవటం వల్ల చెవులకు ఎటువంటి ఇబ్బంది కలగదు. వీటిని ధరించడం ద్వారా పక్క నుంచి వచ్చే భారీ శబ్దాలను నిరోధించి ప్రశాంతంగా కళ్ళు మూసుకోవచ్చు. ఇక ప్రయాణాల్లో ఉన్నప్పుడు లేదా కొత్త ప్రదేశాల్లో నిద్రించేటప్పుడు కూడా ఇవి ఎంతో ఉపయోగకరంగా ఉంటాయి. చాలా మంది నిశ్శబ్దంగా ఉంటేనే నిద్ర వస్తుందని భావిస్తారు. అయితే పక్కన వ్యక్తి గురక పెడుతున్నప్పుడు ఆ నిశ్శబ్దం మరింత చికాకును కలిగిస్తుంది. దీన్ని అధిగమించడానికి ఫ్యాన్ వేగాన్ని పెంచడం ఒక మంచి మార్గమని డాక్టర్లు సూచించారు. ఫ్యాన్ తిరుగుతున్నప్పుడు వచ్చే స్థిరమైన శబ్దం గురక వల్ల వచ్చే చికాకును కొంతవరకు తగ్గిస్తుంది. ఈ శబ్దం మెదడును శాంతింపచేసి బయటి శబ్దాలపై దృష్టి మళ్లకుండా చేయడంలో సహాయపడుతుంది. గదిలో గాలి ప్రసరణ బాగుండడంతో పాటు నిద్రకు అనుకూలమైన వాతావరణం ఏర్పడుతుంది. ఇవే కాకుండా మరికొన్ని చిట్కాలు కూడాను ట్రై చేయొచ్చు. గురక పెట్టే వ్యక్తి బరువు ఎక్కువగా ఉంటే దాన్ని తగ్గించుకునే ప్రయత్నం చేయాలి. రాత్రిపూట తీసుకునే ఆహారం తేలిగ్గా ఉండేలా చూసుకోవాలి. అలాగే పడుకోవడానికి కనీసం 2 గంటల ముందే భోజనం పూర్తి చేయాలి. శ్వాస సంబంధిత సమస్యలుంటే చికిత్స తీసుకోవడం అవసరం. నిద్రలేమి వల్ల తలనొప్పి, అలసట, ఏకాగ్రత లోపించడం వంటి సమస్యలు తలెత్తుతాయి. కాబట్టి ఈ చిట్కాలను పాటించి ఆరోగ్యకరమైన నిద్రను సొంతం చేసుకోండి. కేవలం మందుల ద్వారానే కాకుండా జీవనశైలిలో చేసే ఇలాంటి మార్పులు అద్భుతమైన ఫలితాలను ఇస్తాయి. సాక్షి టీవీ ప్రసారాలను నిలిపివేయటం చట్టరీత్యా నేరం. సాక్షి టీవీ ప్రసారాల కోసం మీ స్థానిక కేబుల్ ఆపరేటర్ను వెంటనే సంప్రదించండి. DTH లో, ఇంటర్నెట్ లో కూడా సాక్షి టీవీ ప్రసారాలను వీక్షించవచ్చు.